వెల్కమ్ ఫ్రెండ్స్. ఈ రోజు మనం తెలుసుకోబోతున్నాం చాలా మందిని ఇబ్బంది పెట్టే పొడి దగ్గు గురించి. పొడి దగ్గుకు సాధారణ కారణాలు: శ్వాసకోశ ఇన్ఫెక్షన్ల వల్ల దగ్గు రావచ్చు, అలర్జీల కారణంగా కూడా పొడి దగ్గు వస్తుంది, కాలుష్యం మరియు పొగ వల్ల గొంతు ఇరిటేట్ అవుతుంది, యాసిడ్ రిఫ్లెక్స్ వల్ల దగ్గు సమస్య పెరుగుతుంది. తీసుకోవాల్సిన ముఖ్యమైన జాగ్రత్తలు: రోజుకు ఎక్కువ నీళ్లు తాగితే గొంతు తేమగా ఉంటుంది, పొగ దుమ్ము లాంటి ఇరిటెంట్స్కు దూరంగా ఉండాలి, హ్యూమిడిఫైడ్ వాడితే గాలిలో తేమ ఉంటుంది, మంచి శుభ్రత పాటిస్తే ఇన్ఫెక్షన్లు తగ్గుతాయి. ప్రభావవంతమైన భారతీయ ఇంటి చిట్కాలు: పసుపు పాలు తాగితే దగ్గు తగ్గడంలో సహాయపడతాయి, తులసి ఆకులు గొంతుకు చాలా మంచిది, ఆవిరి పీల్చితే శ్వాస మార్గాలు క్లియర్ అవుతాయి. పొడి దగ్గు మిమ్మల్ని ఇబ్బంది పెడుతుందా? ఈ చిట్కాలు తప్పకుండా ట్రై చేయండి. వీడియో ఉపయోగపడితే లైక్, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు.